그날은 평소랑 별 다를 거 없는 날이었어. 공장에서 알바하고 있었는데 기계가 자꾸 멈춰서 스트레스가 장난 아니었거든. 난 삐질삐질 나면서 어떻게 고쳐야 할지 몰라서 우왕좌왕하고 있는데 옆 라인에서 누가 조용히 다가오더니 말하는 거야. 잠깐만, 제가 봐도 될까요? 얼굴 들어보니까 잘 모르던 동료였어. 당황해서 네, 고칠 줄 알아요. 라고 물어봤더니 그 사람이 기계를 능숙하게 만지기 시작하더라고. 몇 분 지나니까 기계가 다시 돌아가는 거 있지? 이제 잘 될 거예요. 가끔 이런 고장 나는 거 저도 많이 겪어봤거든요. 라면서 웃는데 그 순간 나도 긴장이 풀리면서 심장이 이상하게 두근거리기 시작했어. 다시 일을 시작했는데 옆에서 계속 그 사람 움직임이 신경 쓰이는 거야. 쉬는 시간에 용기 내서 감사하다고 했더니 그 사람이 이러는 거 있지. 별거 아니에요. 다음엔 제가 고장 낼게요. 또 도와드리러 가야 하니까. 그 말이 자꾸 떠올라. 어쩌면 고장난 건 기계가 아니라 내 마음이었는지도 모르겠어.